హలో అండి. వెల్కమ్ బ్యాక్ టు జ్యోతిస్ వరల్డ్. నేను మీ జ్యోతిని. ఈరోజు మనము మన యూట్యూబ్ ఛానల్‌లోని సింపుల్‌గా చికెన్ గ్రేవీ కర్రీని బ్యాచిలర్స్ గూడా ఏ విధంగా ప్రిపేర్ చేసుకోవాలనేది చూపించబోతున్నాము. మరి ఇంకెందుకు ఆలస్యం వీడియోలోకి వెళ్దామా? ముందుగా స్టవ్ ఆన్ చేసుకొని ఒక కడాయి పెట్టుకోండి. దాంట్లోకి 2-3 టేబుల్ స్పూన్స్ ఆయిల్ వేసుకోండి. నేను ఇక్కడ హాఫ్ కేజీ చికెన్‌తోని గ్రేవీ కర్రీని చూపించబోతున్నాను. కాబట్టి దాని ప్రకారం కొలతలు అనేది చెప్తున్నాను. మీరు దాన్ని బట్టి చూసి ప్రిపేర్ చేసుకోండి. అయితే ఒక 2-3 టేబుల్ స్పూన్స్ వరకు ఆయిల్ వేసుకోవాలన్నమాట. ఆయిల్ కొంచెం ఎక్కువ వేసుకుంటేనే నాన్ వెజ్ కర్రీస్‌లోకి టేస్ట్ అనేది చాలా బావుంటుంది. గ్రేవీ కూడా మంచిగా వస్తుందన్నమాట. ఈ ఆయిల్ లైట్‌గా హీట్ అయిన తర్వాత హాఫ్ స్పూన్ జీలకర్ర, 1 ఇంచు దాల్చిన చెక్క వేసుకొని ఇవి ఫ్రై అయిపోయిన తర్వాత 2 మీడియం సైజ్ ఆనియన్స్ ని సన్నగా కట్ చేసుకొని ఈ ఆయిల్ లోకి వేసేసుకొని ఇవి లైట్ ట్రాన్స్పరెంట్ కలర్ లోకి మంచిగా ఫ్రై అయిపోయిన తర్వాత హాఫ్ స్పూన్ పసుపు యాడ్ చేసుకొని ఒకసారి కలుపుకోవాలి. అదే విధంగా ఒక హాఫ్ స్పూన్ ఫ్రెష్ గా దంచుకున్న అల్లం వెల్లుల్లి పేస్ట్ వేసుకోవాలి. మీ దగ్గర ఫ్రెష్ గా లేకపోతే ఆల్రెడీ దంచి పెట్టింది కూడా వేసుకోవచ్చు. కాకపోతే ఫ్రెష్ అల్లం వెల్లుల్లి పేస్ట్ అయితే టేస్ట్ ఇంకా బాగొస్తుంది అన్నమాట. ఈ అల్లం వెల్లుల్లి పేస్ట్ పచ్చివాసన పోయేంత వరకు మగ్గించుకొని ఆ తర్వాత మనము ముందుగానే కడిగి తీసుకున్న ఈ చికెన్ ని మ్యారినేషన్ అనేది ఏమీ లేకుండా డైరెక్ట్ గా తాలింపులోకి యాడ్ చేసేసుకొని ఒకసారి బాగా కలుపుకొని ఇప్పుడు దీంట్లోకి శుభ్రంగా కడుక్కున్న పుదీనాను కూడా యాడ్ చేసేసుకోవాలి. 5 నిమిషాల పాటు మీడియం ఫ్లేమ్ లోనే ఈ విధంగా మధ్య మధ్యలో కలుపుతూ ఉడికించుకుంటే ఈ చికెన్ లో నుంచి వాటర్ అలాగే ఆయిల్ కూడా ఈ విధంగా సపరేట్ అవుతూ మంచిగా ఉడుకుతుంది అన్నమాట. ఒక 10 మినిట్స్ ఇలా ఉడికించుకున్న తర్వాత మనము సన్నగా కట్ చేసుకున్న 3 మీడియం సైజ్ టొమాటోస్ ను కూడా యాడ్ చేసేసుకొని ఒకసారి బాగా కలుపుకొని ఒక 5 నిమిషాల పాటు మీడియం ఫ్లేమ్ లోని మూత పెట్టేసుకొని ఉడికించుకుందాము. 5 నిమిషాల తర్వాత మూత తీసి చూస్తే ఈ విధంగా వాటర్ అనేది బయటికి రిలీజ్ అయ్యి మంచిగా ఉడుకుతూ ఉంటుంది కదా. ఇప్పుడు దీంట్లోకి టేస్ట్‌కి సరిపడా సాల్ట్, అదే విధంగా కారం యాడ్ చేసుకోవాలి. నేను ఇక్కడ కారం అయితే 1½ స్పూన్ తీసుకున్నానండి. మీరు మీ కారానికి తగ్గట్టుగా మీ ఇష్టంగా తీసుకోండి ఉప్పు, కారం అనేది. తర్వాత ఒకసారి బాగా కలిపేసుకొని అంతా కలిసే విధంగా మూత పెట్టేసుకొని ఒక 10 మినిట్స్ పాటు మధ్య మధ్యలో కలుపుకుంటూ ఉడికించుకోవాలన్నమాట. కంపల్సరీగా మధ్య మధ్యలో కలుపుకుంటూ ఉండాలి. 2 నిమిషాలకు ఒకసారి, లేదంటే అడుగంటిపోతుంది. ఒక 10 మినిట్స్ తర్వాత ఈ విధంగా ఆయిల్ అనేది బయటికి రిలీజ్ అయ్యి మంచిగా చికెన్ అనేది ఉడికిపోయి ఉంటుంది 80% వరకు. ఇప్పుడు దీంట్లోకి కొంచెం వాటర్ యాడ్ చేసుకోవాలి. నేనైతే ఇందాక అల్లం వెల్లుల్లి పేస్ట్ దంచుకున్నాను కదా, అదే మిక్సీ జార్లోకి కొంచెం వాటర్ యాడ్ చేసుకొని వేసుకున్నాను అనమాట. ఇప్పుడు ఒకసారి బాగా కలుపుకొని ఇంకొక 5 మినిట్స్ పాటు మీడియం ఫ్లేమ్లోనే మగ్గించుకున్న తర్వాత నేను ఇక్కడ గరం మసాలా పౌడర్ని యాడ్ చేసుకున్నానండి. ఇక్కడ మనకి గ్రేవీ అనేది మంచిగా రావాలి అంటే ఇదే అనమాట సీక్రెట్ అనేది. గరం మసాలా పౌడర్ వేసుకుంటే కర్రీలోకి టేస్ట్ వస్తుంది, అలాగే గ్రేవీ కూడా చాలా బాగా వస్తుంది. ఈ టైంలోనే మీరు ఒకసారి సాల్ట్ అనేది చెక్ చేసుకోండి. సరిపోతే ఏమి లేదు, లేదనుకుంటే కొంచెము సరిపడా సాల్ట్ అనేది యాడ్ చేసుకొని ఒకసారి బాగా కలుపుకొని ఇంకొక 5 మినిట్స్ పాటు మీడియం టు హై ఫ్లేమ్ లో ఉంచుకొని మగ్గించుకోవాలి. ఆ తర్వాత మూత తీసి చూస్తే ఈ విధంగా చక్కగా గ్రేవీ అనేది రెడీ అయిపోయి ఉంటుంది. గ్రేవీ అనేది ఈ కన్సిస్టెన్సీలో ఉన్నప్పుడే స్టవ్ ఆఫ్ చేసేసుకుంటే చల్లారిపోయిన తర్వాత దగ్గర పడుతుంది అనమాట. చూస్తుంటేనే నోరు ఊరిపోతుంది కదా. మరి మీరు కూడా ప్రిపేర్ చేసుకొని ఎలా ఉందో కామెంట్ చేయండి.